హాయ్ అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్ కితూస్ జర్నీ. ఎవరైనా ఫస్ట్ టైం నా వీడియోస్ చూస్తున్నట్లయితే మీకు కనుక నేను చేసే వీడియోస్ నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. సో ఈ వీడియో వచ్చేసి చాలా ఇంట్రెస్టింగ్గా ఉండబోతుంది. మేము వచ్చేసి ఒక వీకెండ్ సిన్సినాటికి వెళ్ళాము. మా ఫ్రెండ్ వాళ్ళ పాప బర్త్డే ఉంటే అటెండ్ అయ్యాము. ఒకరోజు వచ్చేసి కంప్లీట్గా మాకు బర్త్డే పార్టీస్ ఇంకా ఫ్రెండ్స్ని మీట్ అవ్వడంలోనే అయిపోయింది. ఇంకా సెకండ్ డే మేము ఏం చూసామో తెలియాలి అంటే మీరు వీడియో అయితే స్కిప్ చేయకుండా చివరి వరకు అయితే చూసేయండి. మేము వచ్చేసి మార్నింగ్ 11కి ఆ టైంకి నేషనల్ మ్యూజియం ఆఫ్ ఎయిర్ ఫోర్స్ చాలా బాగుంటుంది, ఖచ్చితంగా చూడాలి అని చెప్పారు. మా ఫ్రెండ్స్ అందరూ సజెస్ట్ చేశారనమాట. సో మేమైతే ఫస్ట్ అది కంప్లీట్ చేద్దాం అనేసి స్టార్ట్ అయిపోయాము. వెళ్ళాము. అసలు ఇక్కడ అమెరికాలో ఏది ఫ్రీగా రాదనమాట. సో ప్రతిదానికి ఎంట్రీ ఫీజు, అడ్మిషన్ ఫీజు అని చెప్పేసి ఇలా అంతా ఉంటాయి. సో దీనికి వచ్చేసి లిటరలీ అసలుకి ఫ్రీ అనమాట. సో ఇంకా లోపలికి వెళ్ళి చూసాము. అసలు మైండ్ బ్లోయింగ్, అసలుకి చాలా అంటే చాలా బాగుంది. అస్సలు ఎన్ని ప్లేన్స్ ఉన్నాయో తెలుసా, లైక్ మోర్ దెన్ 360+ అబోవ్ ప్లేన్సే ఉన్నాయి ఇక్కడ. నేను అసలుకి ఎప్పుడు ఇన్ని ప్లేన్స్ అయితే ఒకేసారి ఎప్పుడు చూడలేదు. చాలా పాతకాలం ప్లేన్స్ ఉన్నాయి. సో అలానే రైట్ బ్రదర్స్ వాళ్ళు యూస్ చేసిన సైకిల్, ఇంకా చెప్పాలి అంటే లైక్ వాళ్ళు ఎక్స్పెరిమెంట్ చేసిన ప్లేన్స్ అవన్నీ కూడా లిటరలీ ఇంజిన్స్ వాట్ నాట్ అసలు టాప్ నాచ్ ఉంది. చాలా అంటే చాలా ఉన్నాయి. సో నాకు తెలిసి ఎవరైనా డేటన్కి వస్తే, ఒహాయోకి వస్తే ఖచ్చితంగా ఈ మ్యూజియం అయితే మిస్ చేయకుండా చూడండి. చాలా అంటే చాలా బాగుంది. ఈ ప్లేన్లో వచ్చేసి మనకు కంప్లీట్గా లోపల ఎలా ఉంటుందో అదైతే చూపించారనమాట. మనము సీట్స్ ఇవే కనిపిస్తూ ఉంటాయి కదా, దీని లోపల ఇంజిన్స్ ఇంకా లోపల వాళ్ళు ఇచ్చిన కనెక్షన్స్ ఇవన్నీ అయితే క్లియర్గా కనిపించాయి. ఇవే కాదు ఇంకా దీంట్లో చాలా ఉన్నాయి, లైక్ వార్కి యూస్ చేసినటివి, ఇంకా మిలిటరీ యూస్ చేసిన ప్లేన్స్, ఇంకా స్పేస్కి సంబంధించినటివి. అసలు ఒక మాటలో చెప్పాలి అంటే అసలుకి టాప్ నాచ్ ఉంది ఈ మ్యూజియం.
మాకు మ్యూజియం అంతా చూసేదానికి ఒక 3 hours టైం అయితే పట్టింది. సో ఇంకా ఫైనల్గా ఎక్కడికి వెళ్ళిన స్టోర్స్ అనేది ఇక్కడ కామన్ అనమాట. సో మేము స్టోర్లోకి అయితే వెళ్ళాము. సో అక్కడ వచ్చేసి మాకు అసలుకి ఒక పిచ్ ఉందనమాట, ఎక్కడికన్నా వెళ్తే ఆ మ్యాగ్నెట్స్ కలెక్ట్ చేసుకోవడము. సో ఇంకా ఇక్కడ కూడా అలానే మేము ఒకటి నేషనల్ మ్యూజియం ఒక మ్యాగ్నెట్, ఇంకా ఒహాయో స్టేట్ మ్యాగ్నెట్ అయితే ఒకటి తీసుకున్నాం అనమాట. ఇవి 2 తీసుకున్నాము ఇక్కడ. మ్యూజియం అంతా తిరిగి మాకు బాగా ఆకలేసింది. ఇంకా పక్కనే క్రాస్ రోడ్స్ బిర్యానీ అయితే ఉన్నింది ఒక 7 minutesలో. ఫ్రెండ్స్ కూడా ఇక్కడ ఫుడ్ బాగుంటుందని చెప్పారు. యూజువల్గా ప్లాన్ అదే, మ్యూజియం చూసుకొని లంచ్ అక్కడ చేయాలి అని చెప్పేసి. లేట్ అయిపోయింది, 3:30 అయిపోయింది. లిటరల్ ఇంకొక 10-15 minutesలో రెస్టారెంట్ కూడా క్లోజింగ్ టైం ఉన్నింది. ఇంకా త్వరగా అయితే అక్కడికి వెళ్ళిపోయాము. మేము వెజ్ నాన్ వెజ్ 2 అయితే ఆర్డర్ చేసాము. ఒకటి వచ్చేసి వెజ్ బిర్యానీ అయితే ఆర్డర్ చేసాము, అండ్ వెజ్లోనే బేబీకార్న్ చికెన్, ఇంకా చికెన్లో వచ్చేసి 2 చికెన్ దమ్ బిర్యానీస్ ఆర్డర్ చేసాము. ఒక్క మెజెస్టిక్ చికెన్ అయితే ఆర్డర్ చేసాము. నాకైతే బిర్యానీస్ ఏమంతా అనిపించలేదు మోస్ట్లీ, ఎందుకంటే మేము క్లోజింగ్ టైంకి వెళ్ళాం కదా. సో ఏమంత టేస్టీ కూడా నాకు అనిపించలేదు అనమాట. అయిపోయాక నాకు చల్లగా ఏమన్నా ఐస్ క్రీమ్ లాగా తినాలనిపించింది అనమాట. ఇంకా అక్కడే పక్కనే యంగ్స్ డైరీ ఫామ్ అని చెప్పేసి ఉందనమాట. ఇంకా అక్కడికైతే వెళ్ళాము. అసలుకి ఇక్కడ అన్నీ ఫామ్లో నుంచి డైరెక్ట్గా వస్తాయని చెప్పారు. ఇక్కడ చూస్తే చీజ్ కూడా అంతా మన కళ్ళ ముందే చేస్తూ ఉన్నారు. దాంతోపాటు ఇక్కడ చాలా ఫ్రెష్గా ఉన్నాయన్నమాట. అసలు ఐస్ క్రీమ్స్ తిన్నామన్నమాట. ఒకటి వచ్చేసి మేము వెనిలా ఒకటి ఆర్డర్ చేసాము, ఇంకొకటి వచ్చేసి చాక్లెట్ ఐస్ క్రీమ్. ఇంక ఇక్కడ ఫుడ్తో పాటు ఆడుకోవడానికి పిల్లలకి ప్లే ఏరియాలా ఉంది. ఇంకా ఇది వచ్చేసి పల్లెటూరుకి వెళ్ళిన ఆ ఫీల్ అయితే వచ్చిందనమాట. సో ఇంకా అక్కడ కాసేపు ఉండేసి మేము చికాగోకి అయితే రిటర్న్ అయిపోయాము. దట్స్ ఇట్ ఫర్ దిస్ వీడియో గైస్. వీడియో నచ్చినట్లయితే మీరు లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. సీ యూ సూన్ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్ బాయ్.